머리 잘못 뒤져 화장실에서 미끄러지고 3번 척추 충격에 허리가 다치고 그로 인해 너는 병원 신세를 지게 될 거다. 지금 끄지 않으면 급하게 버스 잡게 되고 너로 인해 버스가 급정거하게 되며 하고 있던 일은 모르는 선생님 머리가 다치고 부분 기억 상실로 너로 인해 시험을 망치게 된다. 일어나라 게으른 내 친구야 너는 시간을 조져버리고 있다. 5분만 할 시간에 씻었으면 블랙핑크 노래 2번은 더 들었다.